উচ্চ থেকে বন্ধু শুভ সকাল। রাত্রে বৃষ্টি হওয়ার জন্য আমাদের গাড়ি মেশিন সব বন্ধ হয়ে গেছে। এইসব আমরা গাড়ি দাঁড়িয়ে আছি। সব বন্ধুদের জানাই শুভ সকাল। বৃষ্টি ভেজা শুভ সকাল। বৃষ্টি পড়ছে তাই আমরা দাঁড়িয়ে গেছি গাড়ি। ওই জন্য ছোট্ট করে একটা ভিডিও করলাম। বন্ধুদের ভালো লাগলে वीडियो सब्सक्राइब कर नेবেন। जो भी वीडियो मेरे देख रहे हैं वो वीडियो को थोड़ा फॉलो कर दीजिएगा, लाइक कमेंट कर दीजिएगा। मेरा कुछ दोस्त को लिए सबको बोल रहे हैं। देखिए दोस्तों, गाड़ी मशीन सब रुक गए हैं बारिश का वजह से। दोनों मशीन है। इधर चल रहा है, एक तो गाड़ी चल रहा था। गुड मॉर्निंग सबको।